สิ่งที่เฮ็ดให้เฮาไปในภพภูมิภาคหน้า ก็คือการกระทำในปัจจุบันนี้เด้ การกระทำในปัจจุบันนี้เป็นเครื่องบ่งบอกชี้ชัดลงไป บ่ต้องไปถามไผดอก ถ้าเข้าใจแล้วนั่น เบิ่งความรู้สึกเจ้าของเอง ยังมีความรู้สึกยินดีพอใจกับสิ่งใดนั่นแหละที่ชอบ ก็ไปเกิดกับสิ่งนั้น ก็จุติเคลื่อนที่ไปกับสิ่งนั้น อารมณ์นั้นๆ ที่เจ้าของสั่งสมไว้ตอนที่มีชีวิตอยู่ หลังจากจิตวิญญาณไปปราศ คือตาย บ่มีค่าหยัง บ่มีสวยงามปานใดก็ซ่าง บ่มีค่า เขาย้านซ้ำ เกลียดกลัว เป็นที่น่ารังเกียจซ้ำ ขนาดผัวเมียกันก็ยังรังเกียจ ย้านโลดแล้วเนาะ เอามาไว้หยัง มันเหม็น มันเน่าโลดแล้วเนาะ จั่งซั้นอีหลีนั่นแหละ สุดท้ายก็เอาไปเผาทิ้ง เหลือแต่กระดูกเถ้าถ่านกลายเป็น